안녕하세요. 닥통 네이버 지식인 상담의 신홍범입니다. 이 수면무호흡증의 합병증이 여러 가지가 있는데요. 그 중에 이제 뇌혈관 질환, 뇌졸중, 또 이제 코골이 수면무호흡증 합병증이다라고 얘기합니다. 어떻게 그렇게 될까? 우선 코골이 수면무호흡증이 있으면 혈압이 올라갑니다. 어떤 실험에서는요, 낮에는 정상 혈압인 사람이 코골이 무호흡증이 있고 그게 끝나갈 무렵에 혈압이 제일 높거든요. 그때 수축기 혈압이 220까지 올라간다고 합니다. 상상이나 해보셨어요? 220까지. 그렇게 높은 압력이 되면 어떻게 되겠어요? 혈관 벽에 높은 압력이, 그 정도의 압력이 걸린다는 겁니다. 그러면 혈관이 터질 수도 있는 거죠. 혈관 벽에 손상이 갈 수도 있고, 특히 가느다란 뇌혈관 중에 중요한 혈관이 터져버리면 어떻게 되겠습니까? 뇌졸중, 뇌출혈, 뇌경색 이런 일들이 생길 수 있는 겁니다. 뇌손상으로 이어지겠죠. 당연히 상당히 위험한 상황입니다. 돌연사로 이어질 수 있죠. 특히 다른 사람 다 자는 새벽 3시에 주무시다가 그런 일이 일어났다고 생각하면 어떻게 되겠습니까? 거의 도움을 청하기도 어렵겠죠. 그 외에도 수면무호흡증 자체가 산소 부족을 초래하거든요. 근데 우리 뇌는 우리 몸 전체에서 가장 많은 산소를 소비하는 단일 기관입니다. 근데 산소 공급이 되지 않으면 뇌가 제대로 활동할 수가 없죠. 산소 부족으로 인한 손상을 가장 먼저, 가장 빨리 겪는 우리 신체 기관이 뇌다라고 생각하시면 됩니다. 산소 부족으로 인한 뇌 손상이 일어날 수 있다. 그리고 최근에는 이제 코골이 수면무호흡증이 있으면 잠을 설치게 되죠. 깊게 못 자게 되는데 깊은 잠 단계로 넘어가지 못하게 되고, 그렇게 될 경우에 원래 우리 뇌는요, 글램핑 시스템이라고 해서 잠을 자는 동안에 뇌세포가 조금씩 수축하면서, 그 교세포가 좀 수축하면서 틈 사이가 틈이 생깁니다. 그쪽으로 이제 활동 중에 생긴 노폐물을 배출하는 일종의 하수구 같은 시스템이 있는데, 잠을 잘 때 그게 열려서 배출이 잘 되는 거죠. 쉽게 말해서 한밤중에 이제 우리 그 쓰레기 이렇게 수거하는 거하고 똑같습니다. 근데 밤에 잠을 깊게 못 자면 이게 벌어지지를 않아요. 그러니까 노폐물이 흘러나갈 수가 없고 그대로 쌓이는 거죠. 그러면서 이제 뇌 조직에 손상을 주게 됩니다. 이처럼 수면과 우리 뇌의 건강은 밀접한 관련이 있고요. 특히 코골이 수면무호흡증은 혈압을 올린다든지 뇌의 저산소증을 유발한다든지 또 수면의 연속성을 떨어뜨리는 이런 방법으로 뇌에 여러 가지 형태로 손상을 줄 수 있습니다. 그래서 코골이 수면무호흡증이 있는 경우에는 수면 클리닉을 방문하셔서 양압기 치료로 수면무호흡증을 조절하시기 바랍니다. 이상입니다.